สากัจฉา สนทนาธรรมตามกาล คุยทุกเรื่องทุกประเด็น เติมธรรมะให้หัวใจ เติมอาหารใจ เติมพลังใจให้ตนเอง เป็นประจำทุกวัน เวลา 20 นาฬิกาเป็นต้นไป โปรดกดปุ่มติดตาม และกดซับสไครบ์ เมื่อธรรมเป็นทีมมา เราจะได้พบกัน เพื่อรับฟังสารธรรม ข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมาก ยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้ฟังธรรม พบปัญญา มีความสุข พ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ หวยหวยแซแซ นักแก่แต่เล่า มันตึงบ่เข้าสักลาย สามตั๋วเต็งต๊ด บ่ไก๋บ่ก๋าย งวดใดก็ได้ เสียหายเป๋นตื้อ ตี้นึ่งตี้สอง ตึงบ่าย่องยื้อ หวังได้ติดมือสักปึบ ขึ้นเงินขึ้นทอง มากองขลึบ เป๋นหลืบจั้นได้สบาย หวยออกมาแล้ว ขาดแคล้วเลขหมาย เสียดาย เสียดาย บ่ก๋ายบ่ไก๋ บ่ก๋ายบ่ไก๋ ก็ขอกล่าวคำว่าธรรมสวัสดี กับบรรดาท่านผู้ฟังทุกๆ ท่าน ตี้ก่ำลังติดต๋ามรายการเล่าสู่ฟัง ตางจ้องธรรมะเป๋นทีม ทีวีออนไลน์นะ กลุ่มพระสงฆ์ อุบาสกอุบาสิกา ร่วมกั๋นเผยแผ่ธรรมะออนไลน์ไลฟ์สดนะ ตึงเฟซบุ๊ก ตึงยูทูบ แล้วก็สถานีวิทยุเครือข่าย คลื่นสีขาวชาวประชา แปดจังหวัดภาคเหนือ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนะ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ซึ่งในค่ำคืนนี้ เกล้ากระผมอาตมาภาพนะ พระครูโสภณ ปริยัติ เลขาคณะกรรมการองค์การหมู่บ้านรักษาศีลห้าหนเหนือ ก็ได้นำรายการเล่าสู่ฟัง มาอู้มาจ๋านะ มาเอิ้นมากล่าวกับบรรดาท่านผู้ฟังเป๋นประจ๋ำ ฉะนั้นต้องขอบคุณอนุโมทนาผู้ตี้หื้อก๋านสนับสนุนนะ บ่ว่าจะเป๋นตังคณะสงฆ์จังหวัดเชียงใหม่นะ ในเมตตาของพระเดชพระคุณหลวงพ่อ พระเทพสิงหวราจารย์ ด็อกเตอร์นะ รองเจ้าคณะจังหวัดเชียงใหม่ มูลนิธิ 1016 นะ เพื่อการกุศลนะ โดยท่านอาจารย์เจ้าคุณพระวิสุทธิวัชราภรณ์ หรือว่าครูบาขาว ทุนนิธิพระอุบาลีคุณูปมาจารย์ ฟู อัตตสิโว อดีตเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร โดยท่านอาจารย์พระครูสุชาติธรรมวุฒินะ ศูนย์ศึกษาพระพุทธศาสนาวันอาทิตย์นะ วัดพระสิงห์วรมหาวิหาร มูลนิธิโพธิยาลัย มูลนิธิปัญโญนะ จากสถาบันธรรมาภิวัฒน์นะ โรงเรียนบาลีสาธิต มหาวิทยาลัยเชียง มชร วิเขตเชียงใหม่นะ พร้อมถึงโครงการวัดประชารัฐสร้างสุข แล้วก็โครงการหมู่บ้านรักษาศีลห้า แล้วแหมหลายท่านหลายผู้หลายนามนะ ตี้ได้ร่วมด้วยช่วยกั๋นนะ ได้หื้อจ้องธรรมะเป๋นทีม ทีวีออนไลน์ของเฮานี้นะ ได้มีโอกาสได้นำนานาสาระธรรมะขององค์พระสัมมาสัมพุทธเจ้านะ พร้อมถึงภูมิปัญญาท้องถิ่นต่างๆ นะ เอามาอู้มาจ๋ามาเอิ้นมากล่าว หื้อกับปี้น้องบรรดาท่านผู้ฟังนะ บ่ว่าจะเป๋นตึงเมืองแป้ เมืองน่าน ลำปูน ลำปาง เจียงฮาย พะเยา แม่ฮ่องสอน แล้วก็เจียงใหม่ พร้อมถึงบรรดาท่านผู้ฟังท่านผู้ชมทั่วโลกนะ ตี้ติดต๋าม บ่ว่าจะเป๋นตังวัดพุทธภาวนาเวสเทอร์โรสจากประเทศสวีเดนนะ นี่ก็เฟซบุ๊กพระครูโสภณ ปริยัตินะ เฟซบุ๊กในวัดหลวงจอมคำนะ เขมราฐนครเชียงตุงนะ พร้อมตึงยูทูบ IDTO ธรรมเป็นทีมสากล แล้วก็ท่านอาจ๋ารย์พระมหาวรเชษฐ์ มหาวิโยคนะ ต้องขอบคุณอนุโมทนา ในค่ำคืนวันนี้ก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังตังหลาย วันนี้ขึ้นต้นเรื่องห่วยๆ แซ่ๆ เพราะว่าวันนี้เป๋นวันตี้ 1 วันความหวังแห่งชาติ วันความหวังแห่งชาติ แล้วบ่ฮู้ว่าเป๋นใดพ่อง เดี๋ยวจะเป๋นจาใดเนี่ย เดี๋ยวเฮาค่อยมาอู้กั๋น เฮาไปพบกับผู้ร่วมรายก๋านเฮากั๋น วันนี้มีป้อครูแม่ครูตังหลายพ่อง ไปตี้ท่านแรกไปเลยตี้ป้อครูประดิษฐ์ เพ็งเฮือน หนุ่มน้อยจากสันก๋ำแพง ขอเจริญพร ครับ ป้อครูประดิษฐ์ กราบนมัสการท่านพระครูครับ สาธุ ครับ สาธุ ไปตี้ หนุ่มน้อย หนุ่มน้อย มหินน้อยลอยน้ำ บรรดาท่านผู้ฟัง เดี๋ยวนี้นิกเนมนะ หรือว่านามปากกาว่ามหินน้อยลอยน้ำนะ เป๋นจาใดมหิน โอ้ ถึงลอยน้ำได้ วันนั้นมีคนเอามหินแต๊ลอยน้ำมาเปียะเฮ้ย ว่าของจริง เอามาลงในไลน์กั๋นนะ ว่าของจริงว่ะ ของคนนี้เป๋นของปลอมไม่หรอก ของจริงไม่ใช่ของปลอมเนาะ วันเดียวเฮาจะกลับอู้กั๋นไปตี้ท่านตี้สองเลย ไปตี้ด็อกเตอร์ป้อมเหสัก ปนานสิงห์คอน หนุ่มน้อยคอยหลายๆ อย่างอยู่ เจริญพร ป้อครู ปนาน กราบนมัสการ กราบนมัสการท่านพระครูโสภณปริยัติด็อกเตอร์ แล้วก็สวัสดีกับบรรดาผู้เข้ารับชมรับฟังนะครับ ในสถานีนี้ทุกท่านทุกคนนะครับ ผมนามนิกเนมว่ามเหสัก สิงห์คอนนะครับ เป๋นครูภูมิปัญญาของจังหวัดเจียงใหม่นะครับ เน่อ แนะนำตั๋วไว้ตรงอี้ก่อนนะครับ สาธุ สาธุ ฉะนั้นอัน ถ้าเถิงอันป้อมเหสัก ป้อปนานสิงห์คอนนะ ติดแล้ว ไอ้วันเสาร์แล้ว ฮู้สึกว่าเป๋นจาใด อันโทรศัพท์หาว่า เอ๊ะ จะจวนนั้นป้อหนานมาอู้เรื่องอันเข้าภาษาสักหน่อยนะ เป๋นจาใดอู้ฟังสักหน่อยดู หันไป ไป มีอันไปนัดกับหมอไว้กา หมอหรือว่าพยาบาล ไม่ทราบครับ มันพอดีติดแล้วบ่ได้เข้ามาเนาะ ก็เพราะว่ามันเกิดก๋านขาดสติ หรือว่าประมาทไปหน่อยอย่างนี้นะครับ ขี่รถมอเตอร์ไซค์จะไปซื้อเผือกกับมัน พอดีบ่ได้เอาขาตั้งขึ้น บ่ได้เอาขาตั้งขึ้น ไปเหลือว่าคนเฒ่า ความหล่อนี่บ่มีแล้วนะครับ ปุ้งลงไป บ่เป๋น ปิงปอง บ่เป๋นลายเลยเนาะ อยู่ตรงห้องไปเดียว ปิงปองอยู่ตรงห้องไปเดียว เข้าวัดสา ไปวัดอยู่ อุตส่าห์ไปวัด เพราะว่าทำหน้าตี้เป๋นปู่จ๋ารย์วัดเนาะ ปู่จ๋ารย์วัดดับภัยนี่แหละ ก็ใจ๊ไม้เต๊าไปโกโดะโกโดะไปนะครับ ทำหน้าตี้ของมัคนายกหรือว่าปู่จ๋ารย์วัดนั่นน่ะนะครับ เฮาเป๋นพุทธมามกะตั๋วจริง เป๋นนั่น จะละ เป๋น จะขว้างวัดวาอารามตึงบ่ได้นะครับเนาะ บ่ได้ละ แม่น เพราะว่าอันมีความผูกพัน ใจ๋เถิงใจ๋เนาะ เพราะว่าอัน แม่น แม่น โดยเฉพาะอันป้อน้อยป้อหนานทหารเก่าเฮานี่นะ แม่น แล้วก็อัน แม่นครับ แล้วก็อันนักแก่เก่า เดี๋ยวนี้เป๋นจาใดพ่อง อาก๋านดีขึ้นหรือยัง เดี๋ยวนี้ก็มันผ่านมาหลายวันก็อาก๋านดีขึ้น แต่มันก็ยังบวมอยู่นะครับ มันยังบวมอยู่ตี้เท้าเนี่ย ยังบวมอยู่ แล้วก็คาดว่าสักติ๊ดนึ่งก็คงจะหายดีละ ครับ ตอนนั้น คาดว่า ประมาณ ตอนนี้เฮาก็ ขอกราบ ขอบพระคุณตี้ ขอกราบขอบพระคุณตี้ได้สอบอาก๋านนะครับเน่อ สาธุ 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 หาย ครับ หายเวยๆ อายุมั่นขวัญยืน 120 ขวบเข้าพรรษา อยู่กับจูพุทธศาสนา หื้ออยู่ประเทศไทย แล้วก็ โอ้ อยู่กู้โลกตลอดไป ป้อบัณฑิต โล ป้อบัณฑิต เป๋นจาใดพ่อง ก็ ฮู้สึกว่าอัน ครับ ในช่วงเข้าพรรษาเป๋นจาใดพ่อง ไปวัดไปวา ไปวัดไปวา ไปจาใดพ่อง ในช่วงนี้ปรึกษาหารือกั๋นกับป้อครู ไป ผมก็ไปวัด ไปหลายๆ หลายวัดครับ ผมบ่ใจ้ไปวัดเดียวนะครับ ไปไหว้หลวงปู่ หลวงปู่อันบุญปั๋นตี้เคารพนับถือเนาะ โอ้ ตี้วัดไหน เปิ้นปฏิบัติดีปฏิบัติชอบ อายุ 96 อะ อายุ 96 สาธุ หน้าต๋านี่เปล่งปลั่งบ่เหี่ยว บ่มี บจะบ่หันฮอยป๋านหยัง แทบบ่มีเลย เปล่งปลั่ง แล้วก็มีความจ๋ำดีเป๋นเลิศ อายุ 96 แล้วนะ โอ้ แล้วผมชอบไปหาหลวงปู่บุญปั๋นนะ ถ้าไปเปิ้นสนทนา วัดหยังก่อป้อครู วัดหยังก่อ ครับ วัดอะหยังก่อ วัดอะหยังก่อ วัดแม่โป่งครับ วัดแม่โป่ง พระนอนแม่โป่งครับ อ๋อ วัดพระนอนแม่โป่ง สันก๋ำแปง ครับ อำเภอดอยสะเก็ดครับ อำเภอดอยสะเก็ด อ๋อ แม่โป่ง ครับ เปิ้นเป๋น ก่อนๆ ก็เปิ้นเป๋นพระนักเทศน์นะ เทศน์ของสถานีเนี่ย ก็เป๋นพระนักเทศน์ของ ก่อนเปิ้นบวชอยู่ตี้ อันวัดดอยสุเทพอะ วัดดอยสุเทพ แล้วเป๋นนักเทศน์ แล้วก็ฮอดถึงว่าเปิ้นเฒ่าแล้ว แล้วเปิ้นก็ยั้งละ อันนี้ 96 โอ้ หน้าต๋าเปล่งปลั่ง ผิวพรรณวรรณะดี จิตใจ๋เปิ้นสะอาดเนาะ ถึงว่าผิวพรรณ เจริญพร ดีเลยแหละ ดีละ ดีละ สาธุ สาธุ แปลว่าดีแล้วนะ ตี้บรรดาคณะครูบาอาจ๋ารย์เฮาได้เป๋นต้นแบบต้นฉบับเนาะ ของหื้อกับพุทธบริษัทต่างๆ เพราะว่าในช่วงนี้ก็ เมืองเจียงใหม่เฮาก็นักแก่ เฮาเมืองใหญ่ ยิ่งกว้างยิ่งใหญ่ ยิ่งใหม่ยิ่งเก่า คนก็มาหลากหลาย คนนักปัญหาก็นัก คนน้อยปัญหาก็น้อยเนาะ ป้อครูเนาะ ครับ วันนี้ก็ ผมก็มีค่าวจักจวนงดเหล้าเข้าพรรษาตวยเน่อ อ๋อ ไม่ใช่น้อย มีเอาไว้ แม่น แม่น อันป้อครูประดิษฐ์ อันเพราะว่าอันในช่วงเข้าพรรษานี้เฮาก็ อันคณะสงฆ์อยู่วัดเจียงใหม่เฮาก็มีโครงก๋านงดเหล้าเข้าพรรษาเหมือนกั๋น ก็จะหื้อหลวงป้อเจ้าอาวาสทุกวัดทุกวาเนาะ ได้มีเอกสารไปหื้อกับบรรดาท่านผู้ฟัง ท่านผู้ชม คณะศรัทธาญาติโยม ป้อน้อย ป้อหนาน ทหารเก่าเนี่ย ใผตี้มีความประสงค์นะ ตี้อยากจะเข้าวัดปฏิบัติธรรม แล้วก็อันถือศีล กิ๋นเจ บ่ดื่มเครื่องดองของเมาตลอด 3 เดือนเนี่ย อาสาสมัคร แต่คนตี้ไปวัดแต๊ๆ ก็เปิ้นก็ตึงบ่กิ๋นแล้วเนาะ ป้อครูเนาะ เปิ้นก็ตึงบ่กิ๋นบ่ดื่มอยู่แล้ว แต่คน ผมนี่บ่กิ๋นอยู่แล้ว แต่คน เลยบ่ได้อธิษฐานว่าจะมาดื่มเหล้าเลิกเหล้าอย่างนี้ บ่กิ๋น เพราะว่าบ่กิ๋น แม่น บ่แสวงหาในสิ่งเหล่านี้ แต่นี่ก็อันสร้างบรรยากาศอี้เนาะ สร้างบรรยากาศหื้อเปิ้นมีส่วนร่วม อาจจะฮู้สึกว่าเข้าพรรษานี่อันหันไหนตุ๊เจ้าเปิ้นก็จะอยู่ตึงครบตึง 3 เดือน อธิษฐานประจ๋ำพรรษา จ๋ำพรรษาตลอด 3 เดือน แล้วบ่ไปไหนก็ถือโอกาส ก็เลยว่า เอ๊ะ เนี่ยอย่างดีเนาะ ตี้เฮาหยอกกู้เจ๊ากู้แลงก็ลองขอโต้ษอี้แม่มันอี้เนาะ ว่าจะได้ป้อครูประดิษฐ์ ครับ ผมก็จักจวนนั่น หมู่ตี้เขาติดเหล้ามาหลายคนนะ จักจวนเขา หื้อเขายั้งอันงดเหล้าเข้าพรรษาสัก 3 เดือนบ่ได้ ต้อง ถ้าว่าเฮาชนะใจ๋เฮาบ่ได้นี่ มันต้องชนะหยังเนาะ ต้องชนะหยังสักอย่างนี่เนาะ ต้องชนะใจ๋เฮาหื้อได้เนาะ แล้วก็จักจวนเขาไป แล้วป้อครูประดิษฐ์ยังบ่กล้า แต่กล้าว่าไปจวนเปิ้นเลิกเหล้า มันเรื่องใหญ่หรือว่าเรื่องง่ายก็ เป๋นจะใดแล้ว ก่อนตี้จะอ่านข่าวเนี่ย ลองอู้วิธีก๋านตี้ไปเจิญจวน มตลว หรือว่านักดื่มเนี่ย จะใดตี้เขาถึงมันมาปากั๋นอันตั้งสัตย์อธิษฐานว่าตั้งปฏิญาณลง MOU อี้เด้อเนาะ กับป้อครูประดิษฐ์ เนี่ยจะใดอู้มาหน่อย ผมก็อู้ เนี่ย เฮาก็อู้แบบ อู้กั๋นเองเนี่ยเนาะ แต่ปะกั๋นบ้านศพ บ้านหยังหนองงานศพ ปะกั๋นก็ว่า โอ้ พรรษานี่เฮามาเข้า เฮามายั้งเหล้าอยู่ เข้าพรรษากั๋นเนาะ เฮาต้องเนี่ย เฮาทำดีสู่ความดี ความจริงเหล้าเนี่ยมันเกิดลูนเฮาเนาะ เฮาไปตกเป๋นทาสของมัน เฮาบ่ต้องตกเป๋นทาสของมัน เฮาต้องเอาชนะหื้อมันหื้อได้ เฮาต้องชนะใจ๋เฮาหื้อได้อะ ถ้าเฮาชนะใจ๋เฮาบ่ได้ เฮาตึงเนี่ยหยังตึงบ่ชนะนี่เนาะ เฮาต้องจวนเขาว่าอัน ถ้าเฮาต้องห่างแต่เดี๋ยวนี้ไป เฮาถึงจะ เฮาจะค่อยห่างไปทีน้อยน้อย ถึงวันเข้าพรรษาปุ๊บ เฮายั้งปั๊บเลยเอีย มันก็ แล้วอัน จะง่าย ไปจวนเปิ้นแล้ว แล้วเปิ้นว่าจะใดพ่อง แรกๆ เปิ้นว่าจะใดพ่อง เขาก็ว่าอันจะลอง โอเค ทันทีเลยกะ เขา แล้วเขาก็ยั้งหลายคนนะ ยั้งนะ เขายั้งเลยนะ เขายั้งตวยหลายคนนะ ตี้ป้อครูประดิษฐ์ไปจวนนี้ อยู่อายุวัยประมาณสักเต้าหื้อ ใผครับ ตี้คนตี้เฮาไปจักจวนเปิ้นเข้าร่วมโครงก๋านนี่แหละ อายุประมาณสักเต้าหื้อ 60 ป๋ายละ 60 ป๋าย 70 ก็ยังมี แล้วก็ 50 ป๋ายก็มี 50 ป๋ายก็มี 50 ป๋ายก็มี เออ ส่วนมากเป๋นแม่ญิงหรือว่าป้อจาย ป้อจายครับ ป้อจาย ส่วนมากป้อจายเนาะ แล้ว เออ แม่ญิงนี่บ่ใค่กิ๋นเต้านักเต้าใด เออ แม่ญิงนี่มันส่วนมาก เออ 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 ฉะนั้นก็บ่ธรรมดาเนาะ ป้อหนานสิงห์ขอนเนาะ เออ ถือว่าได้จักจวนป้อจาย ได้จ๋ำนวนกี่คนปี๋นี้ป้อครู โอ้ สัก ให้หลายคนก็นั่งใน อู้ด้วยกั๋น งานศพเนาะ มันก็หลายคน ก็ถ้าเขาตวยหลายก็ใจ้หลาย แต่ยังบ่ฮู้ว่าเขาจะตวยกั๋นสักกี่คน บ่ฮู้ แล้วป้อครูต้องหมั่นเช็คด้วยนะ เพราะว่าต๋อนนี้เฮากำลังอันเข้ามาได้อัน บ่เถิงอันศีลเดือน อย่าไปอันเป๋นขยงหาดบ่ได้นะ หันบางคน แหกพรรษาบ่ได้นะ เออ ตี้ผ่านมานะครับ ผมเคยหันนะ เขายั้งได้นะ เออ เออ ขนาดติดเหล้า กิ๋นเหล้าตึงวันแล้วเขายั้งได้นะ ยั้งเถิงเข้าพรรษาปุ๊บ ยั้งปั๊บ กองออกพรรษานี่ยุบเลยอะ ออกพรรษาวันนั้นก็ยุบเหล้าวันนั้นเลยอะ เดี๋ยว ยุบนี่หมายความว่าจะใด ช่วยอธิบายหน่อย กำว่ายุบ กิ๋นนักเลยอะ กิ๋นนัก กิ๋นยุบอะ โอ้ หมายความว่าหยุดตึง 3 เดือนนี่เนาะ มันรอ เออ ออกพรรษาแล้วเต็มตี้เลยเนาะ ครับ มีนะ มีทั้งคน เออ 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 มีคนนึ่ง เออ และ จะอี้ ป้อครู ถ้าสมมุติว่า ถ้าอันนี้ต่อไปนี้เฮาบอกว่า ถ้า 3 เดือนนี่สูกิ๋นเต๊อะอีกกั๋นเนาะ เออ แต่แหมมัน 9 เดือนน่ะสู เออ แหม 8 เดือนนี่เนาะ เออ สูบ่กิ๋นนี่เนาะ เพราะว่ามันออกพรรษาปุ๊บมันยกบ่ฮ้อยกี่วันนี่ก็ เออ โอ้ เจ้า เจ้า ว่าจนเถิงออกพรรษาปุ๊บก็เข้ากิ๋นจ๋นยุบอะ เออ โอเค แต่นี่ก็กระเซ้าเย้าแหย่ป้อครูไปเปื้อตี้อันป้อครูจะได้อันสร้างความคุ้นเคย เปื้อตี้เดี๋ยวสักกำจะอันลองทดลองเสียงก่อนเนาะ ป้อหนานสิงห์ขอนเนาะ เออ วอร์มน้อยๆ นะ หมายความว่าวอร์มอัพน้อยๆ ก่อนนักกีฬาเฮา ก่อนตี้เฮาจะนักร้องก็เหมือนกั๋นนะ เออ ก่อนจะนี่มันนักเตะก็เหมือนกั๋น บ่ฮู้ละ บอกว่านักอะหยังตี้จะแข่งขันเข้ามาจะต้องมีก๋านวอร์มอยู่ก่อนนะ แม้แต่นักมวย นักวิ่ง นักกีฬา นักวอลเลย์บอล โดยเฉพาะวันนี้ก็วอลเลย์บอลซีวีลีกคัพ ตี้อันเวียดนามกับไทยก็ชนะอันฟิลิปปินส์ไป 3-2 แต่ว่านี่ก็ชนะอันอินโดนีเซียไป 3-1 นะ ฉะนั้นก็ยัง เออ ยังเป๋นกั๋น พระครูโสภณก็ต้องฮู้เหมือนกั๋นนะ เดี๋ยว เออ บ่ฮู้บ่ได้นะ พระครู เออ ฉะนั้นก็อันอยากจะหื้ออันป้อครูประดิษฐ์ เพ็งเฮียน หนุ่มน้อยจากสันก๋ำแปง เปิ้นได้อันเตรียมข่าวเกี่ยวกับเรื่องงดเหล้าเข้าพรรษาเนาะป้อเนาะ ครับ งดเหล้าเข้าพรรษาแล้วหันมาถือศีลเนาะ หันมาถือศีลห้าเนาะ ถือศีลห้า เจิญป้อเลย ถือศีลห้า เจิญป้อเลย ข้อ ครับ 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 ข้าว 5 บาท 5 บาท ก็ฮ้องว่าข้าว 5 บาท ข้าว แบบ 5 บาท สั้นๆ บ่ยาว แบบข้าวก๋างมาสั้นๆ เนี่ย เหมาะหอมปากหอมคอเนาะ จวนกั๋น จวนกั๋นงดเหล้าเข้าพรรษานะครับ วันเข้าพรรษา เวียนมาเถิงแล้ว ทำใจ๋ผ่องแผ้ว ปล่อยวางแล้วนา ทำใจ๋เป่งวะ เตียวเข้าไปหา ห้องพระแล้วกา กราบลงต่อหน้า เชย รูปนา อินอธิษฐานเจ้าข้า ขอปาวารณาว่าไว้ จะเข้าพรรษา ผู้ข้าหม่อนไท้ จะของดเหล้านั้นนา ตั้งแต่วันนี้ 3 เดือนนั้นนา ขอลาเหล้าเบียร์เหียก่อนเน่อเจ้า ขอลาเหล้าเบียร์ เปื้อเมียและลูกเต้า และนายเอ๋ย นะครับ แต่บอกสั้นๆ เนี่ย เออ เหมาะแก่เฮาเฮ้ยเนาะ เฮ้ย มาม่วนแต๊ม่วนว่า ครับ อัน ครับ บรรดาท่านผู้ฟัง ท่านผู้ชมเน่อนะ ตี้ได้ฟังข่าวบ่าวน้อยจากสันก๋ำแปงนะ อันป้อครูประดิษฐ์ เพ็งเฮียน ว่าจนเลิกงดเหล้าเข้าพรรษา เป๋นจาใดแม่เอื้อย สุติวงศ์ เป๋นจาใดก็ท่องถามเข้ามาเน่อนะ แล้วก็อัน หลังจากตี้เฮามีข่าวเกี่ยวกับอันจวนงดเหล้าเข้าพรรษา แล้วก็มีแหมก่อ ก็จวนกั๋นมาถือศีลห้าเนาะ เอางดเหล้าเข้าพรรษาแล้ว เข้าพรรษา 3 เดือน ครับ แล้วก็ผมก็มีข่าวศีลห้าผูกนึ่งนะครับ เอามาหื้อฟัง ได้ ได้ ยินดี ยินดี ครับ ครับ เอาฟังเลยก่อครับ ได้เลยป้อ เจิญ ครับ พระพุทธองค์ ท่านทรงตรัสไว้ มนุษย์ลุ่มใต้ในโลกสงสาร คือละหลีกเว้น เวรห้าประการ อย่าได้ละลานปัญจศีลห้า ข้อหนึ่ง ปาณา เว้นก๋านเข่นฆ่า ยังสัตว์นานาใหญ่น้อย คือมีเมตตา เวทนาข้าคอย แม้มดตั๋วน้อยเน่อนาย เว้นตันต่อต้า ก๋านฆ่าเปิ้นนาตาย เฮาจักวำวาย ต๋ายถูกเปิ้นฆ่า ข้อสอง อทินนา นับแต่เสื้อผ้า เข้าของเปิ้นนานาอย่าลัก จักเป๋นบาปกรรมมาตันจ่องจัก แม้แต่เข็มน้อยเล่มเดียว ข้อตี้สามนั้น หื้อมันเฉลียว แม้แต่ครั้งเดียว อย่าได้แตะต้อง เมียเปิ้นนั้นนา อย่าได้ร่วมห้อง อย่าได้ลิลองหลีกเว้น ผิดศีลกาเม ใจ๋เวทะเล้น อย่าคิดลองเล่นจู้เจิง ห้ามใจ๋เอาไว้ ป่อยไปละเลิง หื้อกึ๊ดล้ำเปิงก่อนทำเน่อเจ้า ข้อสี่ มุสา บ่ว่าหนุ่มเฒ่า อย่าได้มัวเมา อย่าได้นำเอามาใจ๊ มุ่งทำความดี ปารมีสร้างไว้ แล้วเฮาจะได้เจริญ จุเปิ้นเสียทรัพย์ ใผบ่สรรเสริญ ผู้คนหมั่งเมิน ใผบ่ปอหน้า สุราเมรัย ว่าไว้ข้อห้าม ก๋านดื่มสุรา เหมือน เสียงอาจจะขาดหาย คิดบ่ย้านอันใด หดต่อต่อต้วง ทำต๋ามเปิงใจ๋ เมานักล้ำไป เหมือนใจ๋จะบ้า บุบหูตีต๋า ไร้ฟันไร้ขา ต่างคนปาลาสินคิด หากว่ากิ๋นกั๋นนั้นเพียงน้อยนิด บ่ผิดแบบเบ้าบ้านเมือง กิ๋นมอกใผบ่ฮู้ ได้ไปเปื้อง รับรองรุ่งเรือง เจริญใจ๋ใจ๋ ปี้น้องตังหลายตี้นั่งอยู่ต๋ามใก้ ก็ได้อภัยม่อนน้อย กำอู้กำจ๋า ถ้าบ่เรียบร้อย ในสารข้าวซอยซอใหญ่ หล่อนบ่แม่นตักพัดเข้าหูไป ก็ได้อภัยในตั๋วแห่งข้า ขอได้อภัยในตั๋วแห่งข้า สะปังโยม ลามป๋ายก็บ่ยาก หื้อฮักษาศีลกิ๋นตาน จะได้ขึ้นสวรรค์จั๊นฟ้า สู่ภพหน้าเถิงมหาเนรปานแลนา ครับ เป๋นจาใดพ่องครับ เป๋นจาใดพ่อง อันป้อครูมเหสัก มเหสิงขร มหาสิงขร ป้อสิงขร ได้ฟังอันค่าวเรื่องศีลห้าแล้วเป๋นจาใดพ่อง ครับ ค่าวนี้ก็มีประโยชน์มากมายเนาะ เป๋นก๋านสอนนะครับ ผมขออู้เลยเถิดไปหน่อยได้ก่อ ได้ แถมหน่อย ครับ ผมอยากจะหื้ออู้เรื่องตี้ว่าเข้าพรรษาเนี่ย พระมีประโยชน์อะหยัง แล้วก็ตังฆราวาสมีประโยชน์อะหยัง ซึ่งในไอ้วันสองวันนี่มันเป๋นวันสำคัญเนาะครับเนาะ แม่น อย่างสมมุติว่าพระเข้าพรรษาเนี่ย ได้ฮับอานิสงส์อะหยังพ่องนี่นะครับ ครับผม ต้านพระครูบรรยายเนาะ ส่วนผมนี้เป๋นฆราวาส เป๋นมัคนายก ก็จะได้อย่างตี้ผ่านไปนะครับ ว่าอย่างเช่นว่า จวนกั๋นละเลิกลดเหล้ากา สิ่งตี้บ่ดีแบบนี้กา ตั๋วผมเองนี่ก็อธิษฐานว่า จะไปฟังธรรมทุกศีล จะไปใส่บาตรญาติปกทุกศีลเนี่ย แล้วก็ในอดีตเก่าๆ นั้น เมื่อสมัยเป๋นละอ่อนนั้น ในวันเข้าพรรษานี่ เปิ้นจะมีข้าวตอกดอกไม้ไปไหว้ครูบาอาจ๋ารย์เจ้าวัด แล้วก็คนเฒ่าคนแก่เนาะ แต่ก่อนนะ อันนี้เป๋นฮีตโบราณเนาะ แต่บ่าเดี่ยวนี้ยังบ่ค่อยมีแล้วก้า ถ้าอย่างรุ่นป้อบ่าเดี่ยวนี้ ถ้าเป๋นอยู่อย่างนั้น สมัยก่อนนี่มีคนเอาข้าวตอกดอกไม้มาไหว้นะครับเนี่ย มีขนมจ๊อก มี จิ๊กปิ๊กขนมจ๊อก แล้วบ่าเดี่ยวนี้มันเต้าตี้ผมหันนี่มันจะเหลือ สามีจิกรรมนี่จะเหลือ อาจจะเหลือเฉพาะพระนะ จะเหลือเฉพาะพระนะ บ่าเดี่ยวนี้นะ แต่ว่าคนบ้านนี่ไม่มีละ แต่ว่าอยากฮู้ว่า พระอยู่วันพรรษาเนี่ย เข้าพรรษา อธิษฐานเข้าพรรษาตี้ว่า ไอ้อิมัสมิงอาวาเสนั่นนะ อิมัสมิงอาวาเส อิมังเตมะสังวัสสังอุเปมิ นะ วัสสังอุเปมิเนี่ย มันคือเฮาจะอยู่วัดเนี่ย แล้วเสร็จแล้วอยู่อะหยัง อยู่อะหยัง อยู่แล้วได้ผลประโยชน์อะหยังเวลานี้ หรือว่าหื้ออยู่บ่ดายกาเนี่ย ผมอยากหื้อต้านพระคุณเจ้า ต้านพระครูโสภณอธิบายหื้อผู้ฟัง เดี๋ยวจะได้จ้วยเสริมเนาะ ครับ จ้วยเสริมกำเนาะ เพราะว่าจะได้เกิดประโยชน์ ฮู้เนาะ ครับ นมัสการ เลย สาธุ สาธุ ก่อนตี้เฮาจะไปเรื่องอานิสงส์นะ ของเรื่องก๋านจ๋ำพรรษา อยู่พรรษา 3 เดือนกา เฮา ปะตะกี้คุณป้อ ป้อครูประดิษฐ์ บ่าวน้อย จากสันก๋ำแปง บอกอันได้อู้เรื่องค่าวจ๊อย ค่าวไอ้เจิญจวน รณรงค์เรื่องก๋านงดเหล้าเข้าพรรษา แล้วก็เรื่องศีลห้า ซึ่งต๋าสัญลักษณ์ข้างๆ พระครูโสภณเนี่ยนี่ก็เป๋นโครงก๋านหมู่บ้านรักษาศีลห้านะ ซึ่งต๋ามแผนยุทธศาสตร์ชาติ 20 ปี๋นะ ปี๋นี้ก็ปู๊นเนาะ 11 12 ปี๋มาแล้วนะ ตี้พระครูโสภณได้สนองงานคณะสงฆ์ไทยมานะ ซึ่งโดยเฉพาะในนามของอันโครงการสร้างความปรองดองสมานฉันท์นะ ด้วยใจ๋รักธรรมตางพระพุทธศาสนา หมู่บ้านรักษาศีลห้าหนเหนือนะ ซึ่งก็ปฐมประธานก็พระเดชพระคุณหลวงปู่ พระพรหมมงคลหลวงปู่ทอง สิริมังคโลนะ หลวงปู่มรณภาพละสังขาร แล้วก็พระเดชพระคุณหลวงป้อพระธรรมเสนาบดี เจ้าคณะภาค 7 วัดพระธาตุดอยสุเทพ ดำรงตำแหน่งอยู่ปี๋นึ่งนะ ในปัจจุบันนี้ก็พระเดชพระคุณหลวงป้อพระเทพรัตนนายก เจ้าคณะจังหวัดลำปูนนะ ประธานคณะกรรมการโครงการหมู่บ้านรักษาศีลห้าหนเหนือนะ ซึ่งก็ปี๋นี้นั้นก็เนี่ย ต๋อนนี้ก็เตรียมฟอร์มงานแล้ว วันพระครูตังสอง กับบรรดาท่านผู้ฟังตังหลาย วันตี้ 3 สิงหาคมนี้ก็จะลงตี้บ้านฟ้า อำเภอบ้านหลวง จังหวัดน่านนะ วันตี้ 4 สิงหาคมนี้ก็บ้านวังปง อำเภอร้องกวาง จังหวัดแป้ วันตี้ 6 สิงหาคมนี้ก็บ้านต้าหัวฝาย อำเภอขุนตาล จังหวัดเชียงรายนะ วันตี้ 7 นี่ก็จะเป๋นบ้านดอนใจ๋ อำเภอป๋ง ปงก็บ่ได้เนาะ ต้องอ่านว่าป๋งนี่นะ อำเภอป๋ง สมัยก่อนเปิ้นฮ้องป๋งแต๊นะ เออ ป๋งเนี่ยนะ เออ อ่านอำเภอป๋งอีกก็บ่ได้ เออ แต่เขียนปงนะครับ แต่เขียนปง เออ แต่เขียนปง แต่ป๋ง อำเภอป๋ง เออ แล้วก็วันตี้ 10 นี่ก็บ้านไร่เทพนคร จังหวัดกำแพงเพชรนะ วันตี้ 11 สิงหาคมนี่ก็บ้านแม่กะสีนะ อำเภอแม่เปิน จังหวัดนครสวรรค์ วันตี้ 17 สิงหาคมก็บ้านเขาโค้งนะ เขาโค้ง อำเภอบางบุญนาค จังหวัดพิจิตร วันตี้ 18 สิงหาคมนี่ก็ไปตี้เพชรบูรณ์ บ้านนายมนะ วันตี้ 19 สิงหาคม บ้านวังหินนะ เมืองพิษณุโลก วันตี้ 20 สิงหาคมนี่ก็จะเป๋นบ้านหนองจิกกลีนะ อำเภอด่านลานหอย สุโขทัย วันตี้ 24 สิงหาคมนี่ก็จะเป๋นบ้านรวมใจ๋ อำเภอท่าป่า จังหวัดอุตรดิตถ์นะ แล้วก็วันตี้ 25 สิงหาคมนี่บ้านแม่ยะนะ อำเภอบ้านตาก จังหวัดตาก 26 สิงหาคมนี่บ้านเมาะหลวงนะ อำเภอแม่เมาะ จังหวัดลำปาง ไปก็ไปสิ้นสิงหาแล้วก็ไปกันยาเลย 1 2 3 นะ 1 กันยานี่ไปบ้านก่องเลาะ ห้วยก่องเลาะ อำเภอบ้านโฮ่ง จังหวัดลำปูน วันตี้ 2 กันยายนนี่ก็จะเป๋นบ้านยั้งเมิน อำเภอสะเมิง จังหวัดเจียงใหม่ ปี๋นี้อันบ้านยั้งเมิน อำเภอสะเมิง จังหวัดเจียงใหม่ เป๋นตั๋วแทนคณะสงฆ์จังหวัดเจียงใหม่ แล้วก็วันสุดท้าย 3 กันยายน บ้านต่อแพ อำเภอขุนยวม จังหวัดแม่ฮ่องสอนนะ นี่ก็เป๋นเดือนกว่าๆ นะ อันพระครูตังสองตี้ อันพระครูโสภณจะต้องติดต๋ามอันคณะกรรมการนะ โครงการหมู่บ้านรักษาศีลห้าหนเหนือของเฮาก็ อันนี้เป๋น พระเทพรัตนนายก นะครับเนี่ย เป๋นของหนเลย ดูแลตั้ง 16 จังหวัดเลย หนเหนือมั้งครับ เป๋นหนเหนือ ตั้งแต่นครสวรรค์ขึ้นมา เออ แล้ววันตี้ 3 นี่เปิ้นจะสามีจิกรรมจังหวัดเจียงใหม่บ่ใจ้ก่อ แม่น วันตี้ 3 ตี้เวลาบ่ายโมงตี้วัดพระสิงห์วรมหาวิหาร แต่พระเดชคุณหลวงป้อก็ต้อง พระเทพสิงหวราจารย์ก็ต้องอยู่ แต่พระครูโสภณในฐานะเลขาก็ต้องไป เพราะว่าวันตี้ 5 ไปเมืองน่าน เออ ไปเมืองน่าน เพราะว่าปี๋นี้เฮาเปิดอันปฐมฤกษ์ตี้เมืองน่าน เพราะว่าเมืองน่านมันน้ำท่วมป้อ 2-3 ปี๋มาละ เฮามีหมู่บ้านรักษาศีลห้าเข้าไปจ๊าบ่ได้ น้ำท่วม น้ำ โอ้ ปุ้นเนาะ ปี๋แล้วนี่เป๋นน้องหล้าเปิ้นน่ะ เมืองน่านนะ ตังความจริงได้อันต้นๆ เปิ้นนะ เออ เฮาก็พยายามแก้ปัญหา เออ ฉะนั้นก็ปี๋นี้ไปตี้เมืองน่านก่อนเลยวันตี้ 3 แต่เดี๋ยวนี้ฮู้สึกว่าตังปัว ตังปัวบ่อเกลือ เออ ท่วมเหมือนกั๋น โอ้ พอเถิงวันตี้ 3 นี่จะบ่ฮู้จะเป๋นจะใด เพราะว่าอัน จะได้ภายในช่วงนะ เออ ภาคเหนือของเฮานี่วันตี้ 1 เถิง 6 สิงหาคมเนี่ยป้อ ฝนตกหนักสูงสุดนี่ 80 เปอร์เซ็นต์เน่อ โอ้ 1 เถิง 6 สิงหาคมนี่นะ ฉะนั้นก็ นี่ก็ตังหมดตังมวลก็เลยถือโอกาสตี้อันป้อครูประดิษฐ์ เป่งเฮียน บ่าวน้อยจากสันก๋ำแปงเปิ้นมาอ่านข่าวหื้อฟังนะ แล้วก็อันป้อครู อันป้อหนานสิงห์ขอน ด็อกเตอร์ เปิ้นก็บอกว่าอันตะกี้นั้นได้อู้เถิงเรื่องเข้าวันพรรษา ก็โดยเฉพาะคณะศรัทธาญาติโยมก็ได้ถือโอกาสนะ ตี้ต๋ามพระคุณเจ้าของพระสงฆ์องค์เณร บ้านใก้เรือนเคียงกับวัดไหนก็ไปวัดตี้หั้นนะ แล้วก็จะได้อู้เถิงเรื่องอานิสงส์ของตุ๊เจ้าตี้จ๋ำพรรษา เปิ้นนับแต่ตุ๊เจ้าเนาะ ป้อหนานเนาะ เออ ตุ๊เจ้า ถ้าน้องเณรนี่ก็ น้องเณรก็ถือไปต๋ามเหมือนกับคณะศรัทธาญาติโยมนั่นแหละนะ ซึ่งโดยเฉพาะก๋านปวารณาเข้าพรรษานี่ก็ ถ้าครบตลอด 3 เดือนก็จะได้อานิสงส์นะ แห่งก๋านจ๋ำพรรษาเนี่ย ห้าอย่างด้วยกั๋นนะ ตลอด 1 เดือน นะ ตั้งแต่ออกพรรษาไปเน่อนะ ฉะนั้นก็ นึ่งเนี่ย อานิสงส์ข้อแรกก็คือเที่ยวจาริกไปโดยไม่ต้องบอกลานะ คือว่าบ่ต้องบอกใผก็ได้นะ แต่เป๋นมารยาทอี้เนาะ อย่างบ่มีก็ลูกศิษย์ลูกหาคนใก้ก็ในคณะหมู่คณะหั้นก็ต้องฮู้ แล้วก็หลวงป้อเจ้าอาวาสก็ต้องฮู้นะ ซึ่งโดยเฉพาะในปัจจุบันนี้ก็ง่าย ก็อาจจะใจ๊โซเชียลเข้ามาจ้วยก้าอะหยังก้า เพราะว่าอันชีวิตคนเฮาปัจจุบันนี้มันเร่งด่วน บางครั้งบ่ใค่ได้ปะหน้ากั๋นเลย แล้วก็ข้อตี้สอง เที่ยวจาริกไปโดยไม่ต้องถือไตรจีวรนะ คือครบสำรับ ก็คือสบง จีวร สังฆา แต่ว่าในปัจจุบันเนี่ย เครื่องอุปกรณ์ เครื่องก๋านบวชของเฮาก็นักกั๋นเนาะป้อเนาะ บ่ใจ้สามจิ๊นแล้วนะ เดี๋ยวนี้นะ ตึงผ้าหังสะ ตึงสายประคด ตึงผ้ามัดอก ดีบ่ดีก็มีหงอบปู้นกับปู้นน่ะนะ แล้วก็ข้อตี้สามนะ อานิสงส์ก็เนี่ย ก๋านจ๋ำพรรษา 3 เดือนก็คือ ฉันคณะโภช ปรมโภช ได้ก็คือบ้านเฮานี่ก็มักจะหันพระคุณเจ้า พระสงฆ์องค์เจ้าเฮานี่ก็ เวลาไปไหนเฮาก็จะฉันเป๋นวงเนาะป้อเนาะ แต่ก็จริงนี่มันบ่ได้นะป้อนะ ถ้าอู้เถิงเรื่องนั้น ต๋ามธรรม ต๋ามวินัยนี่นะ แต่ต๋ามธรรมวินัย แต่มันก็บ่ได้นักหนาสาหัส แต่ก็บางครั้งก็เป๋นกับสภาพสิ่งแวดล้อมต่างๆ แล้วก็อำนวยความสะดวกหื้อคณะศรัทธาญาติโยมตวย แต่ถ้าเป๋นตางภาคใต้บ่ได้ เปิ้นจะสำรับใผสำรับมันนะป้อเนาะ แม่นๆ แต่ถ้าฮับอยู่จ๋ำพรรษาตลอด 1 เดือนเนี่ย เนี่ยก็จะมีอานิสงส์นี่ก็บ่มีปัญหาหยัง นั่งล้อมวงได้ แล้วก็เก็บอดิเรกจีวรได้ต๋ามความปรารถนา เก็บไตรจีวรนั่นนะ เก็บได้ แล้วก็สุดท้าย จีวรเกิดขึ้นเนี่ย ตี้ว่าต้องเป๋นของตุ๊เจ้าตี้จ๋ำพรรษาเนี่ยจะต้องได้สิทธิอย่างก่อน อย่างพระครูโสภณจ๋ำวัดพระสิงห์เนี่ย เวลาลาภสักการะจีวรมาก็ หมู่ตี้จ๋ำพรรษาต้องได้ก่อน คนตี้มาบ่ได้จ๋ำพรรษาด้วยก็อาจจะอยู่ป๋ายๆ ถัดไปถัดเหลือปู้นเนาะนี่นะ นี่คืออานิสงส์ห้าข้อของก๋านจ๋ำพรรษา แล้วก็อันเจ้าบ้านดู เจ้าบ้านเฮานี่ก็แน่นอนละนะ อันคือเฮาได้มีโอกาสได้สร้างบุญสร้างกุศลเนาะ สร้างบุญกุศล อู้หลาย อู้หลายก็เหลือเวลาน้อยเดียวเนาะนะ ฉะนั้นก็บรรดาท่านผู้ฟังท่านผู้ชมก็ก้อยๆ เพราะว่าครูบาอาจ๋ารย์เฮาก็พยายามจะอู้หื้อ เฮาจะมีรายการธรรมะรับอรุณด้วยนะ ตอนช่วง 7 โมงเจ๊าถึง 7 โมงเกิ่งนี่ก็คณะครูบาอาจ๋ารย์ก็จะมาอู้กั๋น ฉะนั้นก็ในเจ๊านี้ เรื่องคืนนี้ก็คือเล่าสู่หลานฟังก็น้อยๆ นึ่งบอก อันเป๋นน้ำจิ้มเนี่ยเนาะ เอ๊ะ ผมหันก่อนนะครับ ท่านพระครู ก่อนมาผมเป๋นข้าน้อยนะ ว่าจะได ผมหันเปิ้น ก๋องเตศน์ธรรมจบแล้วเปิ้น คนเฒ่าเปิ้นจะมาตี๋ก๋องปู๋จา ก๋องตี๋ก๋องปู๋จา เปิ้นย่องก๋องคักแล้วเปิ้นจะมาตี๋ก๋องปู๋จา พวกบั้มบุ้มบั้มอะ แล้วก็ บ่าเดี่ยวนี้บ่หันมีเฮ้ย มันบ่าเดี่ยวนี้ฮู้สึกว่าพระลูกพระหลานเฮานี่ตี๋บ่ใค่เป๋นป้อ บ่ใค่มีใค่สืบทอด บ่ว่าจะตี๋เตศน์ธรรมจบ เฮาตี๋ก๋อง ก๋องหลวงเนาะ มุย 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 มุยนี่นะ แล้วก็งานข้าววัน ไอ้วันโก๋นนี่เนาะ เอาลุงตรงเฉอ รับเต๊อะสาวละ สาวครบตุ๊ บ่าเสือครบตุ๊นะ ลุกเต๊อะสาว อย่างต่างๆ ตี้ตี๋ ตี้อัน จังหวะทำนองตี้ตี๋ก๋องอะ ตี้ตี๋ก๋องมันมีอานิสงส์กับก๋านตี๋ก๋องกั๋น ก็ว่าจะได้หา ก็ มีอานิสงส์นะ ตี๋ ก็ว่า ตี๋ เอาจ้วยป้อหนาน ป้อหนานจ้วย เอาป้อหนานมาหื้อสัก ป้อหนานสิงห์ขอนได้จ้วย อ๋อ อันนี้ครับ ครับ อันก๋องปู๋จา หรือว่าก๋องปู๋เจ หรือว่าก๋องอะหยังก็จ้างเต๊อะนะครับ มันมีก๋องหลวงนี่ก็จ้างเต๊อะ เปิ้นถือว่าเป๋นก๋านยินดีตี้เฮาได้ฟังธรรมแล้วเกิดปีติเนี่ย แล้วก็ใจ๊เสียงก๊องเสียงก๋องน่ะส่งขึ้นตังบน หมายถึงว่าหื้อเตวดาได้ฮู้ เพราะว่าอันนี้เป๋นวิถีชีวิต วิถีชีวิตจาวพุทธนี่มันจะเป๋นเรื่องความเจื้อหมดนะป้อ ปีติยินดีส่งก๋องส่งก๋องหื้อเตวดาได้ฮับทราบและโมทนา ว่าจบแล้วธรรมนี่ตี้เปิ้นเตศน์กั๋นอี้ฮะ เป๋นส่วนใหญ่นี่จะอยู่ในท่า อยู่ในก๋านตี้เฮาจะตี๋ก๊องตี๋ก๋องนี่ส่วนใหญ่จะอยู่ โดยปกตินี่เฮาอู้ทั่วไปเนาะ ก็ในระหว่างพรรษานี่ก็นิยมตี๋กั๋น แต่ต๋อนระยะหลังมานี่อันก๊องก๋องมันหาย แล้วก็คนก็บ่ได้เฮียน แล้วก็บ่มีคนเสริมเข้าไปในวัด มันก็เริ่มหายไป ผมก็ยังหวั่นวิตกว่าน่าเสียดาย ตรงนี้เป๋นมรดกตี้ มรดกของคนล้านนาเฮาตี้น่าเสียดายนะครับ แต่ก็ยังมีอยู่ตี้วัดกู่เต้าเนอะ ตี้ตรงนี้นะ นั่นตี้ครูบาวัดกู่เต้ามีอยู่ ครับ ครูบาวัดกู่เต้านี่ไปไหนนี่เสียงก๊องเสียงก๋องนำแน่ นี่ฮู้ละว่า โอ้ เข้ามาแล้ว โอ้ ครูบาวัดกู่เต้ามาแล้วเนี่ย มาแล้วอีกเหรอ โอ้โห มานี่โมทนาเลย คนบอก โอ้ สาธุเนี่ยฮะ อันเนี้ยเป๋นสิ่งตี้น่ายินดี แต่ก่อนวัดหนองแซะมีแล้วก่อ วัดบ้านก่อ หนองแซะ เออ หนองแซะมันเล่น มีเท่าของใหญ่ มีตึกสามชุดกั๋น ก็หาน่ะ หาอยู่นะ ผมไปหาอยู่ แก่นมันเล่นน่ะ ครับ ครับ หลังมาถ้าอย่างนี้ มีคนไป มีของหลวง มีตึกสองชุด ป้อครูคนนี้ก็ลองเล่าหื้อฟังก็ได้ สมัยวันว่า วันเวลามันเปลี่ยนแปลงไป บ่ฮู้ว่าตี้ป้อได้ ครับ ได้ฮู้ ได้หัน บัดถ้ามันเปลี่ยนแปลงไปนัก บ่าเดี่ยวนี้มันเหมือนจะได้ ศาสนามันจะจ๋างไปก้า ก็ใหญ่ แต่ก่อนนี่คนเฒ่าเปิ้นนอนวัดกั๋น โอ้ หลาย นอนวัดกั๋น แต่นอนวัดนะ แม่น ถ้าบ่าเดี่ยวนี้มีสักคนอะ แต่ก่อนนี่อันสมัยอันหลวงปู่พระธรรมสิทธาจารย์เมื่อ20 กว่าปี๋ เกือบ30 ปี๋ก่อนนี่ พวกวิหารหลวงวัดพระสิงห์นี่เต็มหมดอะ เออ มีเป๋นสายมุ้งสาย เออ เปิ้น คนเฒ่าคนแก่เปิ้นก๋างมุ้งนอนกับก๋างวิหารอะ มันถ้าว่าอย่างนั้น เดี๋ยวนี้นะ บางคนไปกับวันเข้าพรรษาแล้วก็ออกพรรษาแล้วนะ เข้าพรรษา ออกพรรษา บางคนก็ บางคนบ่ไปก็ ได้ดับในเปงหา ไปก็ศีลใหญ่ศีลน้อยไปละยะ มันจะได้กันนี้ ศีลน้อยนี่คนบ่หลายเนี่ย เพราะว่า ศีลแปดค่ำเนี่ย เพราะว่าศีลน้อย แปดค่ำนี่เนาะ เออ แล้วก็อันโดยเฉพาะเมื่อกี้ป้อได้อู้เถิงเรื่องชีวิตพระน้อย หรือว่าชีวิตสามเณรนี่เนาะ ตี้จะต้องฝึก ถือโอกาสได้ฝึกร่ำเฮียน บ่ว่าจะเป๋นเตสน์ธรรมมหาวัตร เตสน์ธรรมมหาจาติ บ่ฮู้ว่า ครับ เป๋นจาใดพ่องป้อ มาหันอันลูกพระหลานเณรในปัจจุบันแล้ว บ่ใค่มีละ เคยเณร เดี๋ยวนี้หายาก วัดผมมีตุ๊เจ้าต๋นเดียวอะ เณรบ่มีเลย โยมก็บ่มี มีต๋นเดียวบ้านผมนะ มันอย่างอั้นไปอย่างฮู้จะ ก็นั่นกะ หายไป หายไป อันเสียดาย เสียแผ้วขยมหาดบ่ได้เข้ามา จะจวนมาอู้เป๋นอะหยังชีวิตจึงเป๋นขยมหาดอยู่ แต่ก่อนนี่มันตึงอายแต๊ๆ นะป้อเนาะ ถ้าใผบ่เป๋นขยมบ่รอดนี่นะ เออ เออ แต่ก่อนนี่บ่ได้ฮะ ใผเป๋นขยมหาดนี่เขาจะว่า เขาดูถูกดูแควนเลยนะเนาะ บ่าเดี่ยวระบบก๋านถ่ายทอดมันบ่มี ระบบก๋านถ่ายทอดและระบบตี้พระเณรตี้เข้าไปร่ำเฮียนแต๊ๆ เป๋นขยมปี๋ 2 ปี๋เนี่ยมันบ่มี ครับ มันบ่มี ครับ แล้วก็ระบบก๋านถ่ายทอด อย่างเช่น เฮาถ่ายทอดของเก่าๆ นะ มันบ่มี บ่ต้องว่าก้องก๋องอะ ถ่ายทอดก๋านสวดเบิก สวด สิแย สวดอย่างนี้ก็บ่ค่อยมีละ แต่ก่อนนี้เปิ้นมี ถ่ายทอด สวดเบิก แต่ละวัดก็จะสามารถสวดได้ เป๋นคณะ คณะเลยน่ะเนาะ เป๋นคณะ คณะ ผมยังสวดได้เลย บทอเนกชาติ เป๋นบทตี้ผมชอบมาก นะ ตั๋วอย่างเช่น อานิ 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 อานิกาจา โอ้ มันม่วนนะครับ อันนี้คือบท บทนึ่งตี้สวด เพื่อจะเบิกต๋าพระเจ้า แต่บ่าเดี่ยวนี้มันบ่ได้มีคนตี้จะไป มีเณร บางทีมีเณรอยู่วัด แต่เณรอย่าง ก็เป๋นเณรอย่างว่าเนาะ เณร แม่น เณรตี้เปิ้นมาจาก เพราะว่าเปิ้น ต่างถิ่น มันเฮียนหลายอย่างอะป้อ เดี๋ยวนี้อัน ครับ แม่น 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 เออ มันเป๋นเณรนี่เฮียนนัก เออ เออ บาลีนักธรรม มัธยม เฮียนตังโลก สวดมนต์ เฮียนตังนักธรรม เฮียนบาลี โอ้ย จีปะทะ เดี๋ยวนี้พระครูโสภณกึ๊ดว่าจะอันเปิดสอนภาษาจีนหื้อเนี่ย ยังบ่มีใผไปเฮียนเดี๋ยวนี้นะ เออ เพราะว่าจริงมันจะมีศูนย์พุทธศาสนาวันอาทิตย์ไงป้อ เออ แต่ตี้เฮาจะหื้อก๋านศึกษาสงเคราะห์กับกุลบุตรกุลธิดานักเฮียน บ่าเดี่ยวนี้นักเฮียนก็บ่ใค่เข้าวัด เพราะอะหยัง เพราะว่ามันอาจจะ มุมมองวิธีกึ๊ดเนาะ อาจจะเป๋นเรื่องตี้บ่ทันสมัย ล้าสมัยก้า อย่างต่างๆ เนี่ย เออ แต่จริงวัดเฮานี่ก็ยังเข้ม พุทธศาสนาเฮาก็ยังเข้มข้นเหมือนเดิม แต่วิธีกึ๊ด ของคนเนี่ยเปลี่ยนแปลงไปนะ อาจจะ เปลี่ยนแปลงไป เรื่องก๋านศาสนาอาจจะบ่ใค่จ๋ำเป๋น แล้วก็ถ้าหากว่าบ่ลึกซึ้ง หลักยึดบ่ดีนี่ลำบากนะครับ แม่น แต่ผมตรงนี้อยู่ เพราะผมหลักยึดคำสอนพุทธเจ้าเป๋นหลักไง ผมบ่ได้ยึดตั๋วบุคคล มันจะเกิดเหตุการณ์เกิดขึ้นจ้างเฮาบ่หวั่นไหว เพราะเฮายึดคำสอนพุทธเจ้าเป๋นหลัก แม่น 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 ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา อี้เนาะ เออ ครับ เหมือนกับรายก๋านเฮาน่ะ ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ผู้ใดเห็นเรา นั่นแหละ ผู้นั้นเห็นธรรม นั่นแหละ เออ ใช่ ใช่ ตั๋วนี้แหละ ตั๋วนี้แหละสำคัญ สมมุติว่า อันนี้เนาะ อย่างเข้าพรรษา อย่างเฮาบ่ได้ไปวัด เฮาปฏิบัติอยู่ตี้บ้านเนี่ยจะดีก่อ จะได้ก่อ ก็ยังได้อยู่ ผมเนาะ อย่างวันนั้นวันเข้าพรรษานั่นเนาะ ผมก็ตี 1 ผมลุกมา ผมจะสวดมนต์ไหว้พระภาวนา จากภาวนาเสร็จมาเดินจงกรม เหมือนกับเฮาเดินออกก๋ำลังเนี่ย เดินจงกรมไปเนาะ เจริญพร แจ้งมาเมียผมไปใส่บาตรพระ แล้วก็ผมก็อยู่บ้านเนี่ย ผมบ่ไป ไปใส่บาตรวัด เนี่ย หื้อลูกหื้อเมียไป แต่ถ้าเป๋นความคิด เออ ความคิดส่วนตั๋วพระอาจ๋ารย์นี่เนาะ ว่าอัน ครับ คนเฮาเนี่ยมันเป๋นอันมนุษย์สังคม สัตว์สังคม ตี้หมายความว่าถ้าเฮาจะอยู่คนเดียวก็อยู่ได้ เออ แต่ทีเนี้ย มันจะค่อย อย่างหมู่บ้านเฮาแต่ละหมู่ แต่ละอันศรัทธา แต่ละวัด แต่ละวา ถ้าต่างคนต่างเนี่ย มันเรื่องความสามัคคี ความพร้อมเพรียงเปียงเหนียงกั๋นนะป้อ เออ ครับ ครับ ความเสียสละ เออ ครับ ความตี้เฮาได้มีโอกาสมาอู้มาจ๋า เออ ได้แลกเปลี่ยนเรียนรู้กั๋นนี่นะ อย่างแม่เจ้าไอ้เนาะ อย่างแม่เจ้า ถ้าไปหมด มีใผผ่อไปหื้อเข้าละ เออ เนี่ย มันก็เป๋นสาเหตุ เป๋นสาเหตุนึ่ง แต่ถ้าเป๋นไปได้ก็ควรไป เออ เนาะ เพราะว่ามันมีวัดแล้ว วัดเนี่ย ถ้าบ่มีใผไปดูแล ใจ๋ใส่ฮักษาเนี่ย เออ เนี่ย มันก็จะเป๋นจุดจากตี้เฮาผ่อนี่มันอาจจะบ่ใค่สำคัญเล็กๆ น้อยๆ แต่มันเป๋นอันระยะยาวป้อ เออ อย่างกู้วันเนี่ย เออ อย่างกู้วันเนี่ย วัดเฮานี่ โอ้โห นะ แล้วมีตุ๊เจ้าต๋นเดียวเองป้อ ตุ๊หลวงเนี่ย แล้วก็มีตึงศาลา ตึงวิหาร ศาลาก๋านเปรียญ ห้องน้ำ กุฏิ คนคนเดียว มันฮักษาบ่กุ้มนะป้อ มันบ่ไหวนะ ยิ่งตุ๊ลุงเอาเจ้าปู่อีกอะ เออ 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 ก่อนเข้าพรรษานี่จาวบ้านไปจ้วยกั๋นเกี่ยวอะ เออ นั่นน่ะ นั่นน่ะ ตึงบ้านอะ ไปทุกบ้านทุกหลังคาไปจ้วยกั๋นเกี่ยว เกี่ยววัดอะ ก่อนเข้าพรรษา ต้องไปจ้วยกั๋นเกี่ยววัด ปัดกวาด เพราะว่าคณะสงฆ์เฮานี่หันแล้วป้อ พยายามตี้จะแก้ไขฟื้นฟูต่างๆ มีโครงก๋านวัดประชารัฐสร้างสุขนี่แหละ ตี้ต้องก๋านหื้อวัดเข้าไปแล้วประชาชื่นใจ๋เนี่ย ใผหันใผผ่อใผกอย มีความเรียบร้อย มีความเป๋นระเบียบเรียบร้อย จัดอะหยังทุกสิ่งทุกอย่าง หมายความว่าเวลาศรัทธาญาติโยม แม้กระทั่งศาลาวิหารเฮาก็เปิด บ่ใจ้ว่าปิดไว้ตลอดปี๋ตลอดแล้ง ก็จะใจ๊ก๋านงานก็ไปเปิดอย่างครั้งนึ่งนี่แหละ บางครั้งอุโบสถเฮาสร้างเป๋นร้อยล้านปันล้านนี่นะ วัดตุ๊เจ้าอย่างต๋นนึ่งบ่ได้เปิดปี๋ ได้เปิดอย่างเตี้ย มันบ่คุ้มกับทุนเนี่ยป้อ เออ นี่คือตี้โดยเฉพาะเรื่องก๋านบริหารก๋านจัดก๋านของเจ้าอาวาส หรือว่าพระคุณเจ้า หลวงป้อ หลวงลุง หลวงอา หลวงน้องต่างๆ เนี่ย นี่โครงก๋านวัดประชารัฐสร้างสุข ก็คือเรื่องก๋านบริหารก๋านจัดก๋านของวัด ส่วนโครงก๋านหมู่บ้านรักษาศีลห้านี่ก็คือก๋านบริหารจัดก๋านภายในชุมชน เออ ก็คือเน้นเรื่องผู้นำโดยเฉพาะเลย บ่ว่าจะเป๋นผู้ใหญ่บ้าน กำนัน นายก อะหยังต่างๆ เนี่ย เออ เนี่ย ตี้เฮาพยายามตี้อยากจะหื้อ ความจริง เออ แม่น แม่น หื้อความสำคัญตรงนี้มากๆ เลย นี่ โดยพระเดชพระคุณหลวงพ่อเจ้าพระคุณสมเด็จพระมหาราชมังคลาจารย์นะ อดีตผู้ปฏิบัติหน้าตี้สมเด็จพระสังฆราชนะ ตี้ได้ประทานหื้อรัฐบาลสมัยพลเอกประยุทธ์ จันทร์โอชานั้น หื้อเข้าสู่แผนยุทธศาสตร์ชาติ 20 ปี๋นะ ต๋อนนี้ก่ำลังได้ 12 ปี๋ บ่ฮู้ว่าพระครูโสภณจะรอดบ่รอดเถิงไหน บ่ฮู้ ครบ 20 ปี๋ก่อน เจิญ เจิญ 8 ปี๋แล้ว เออ ผมมาหันว่าเดี๋ยวมันจะเพี้ยนไปก่อน ต้านพระครู เออ ว่าจะใด วัน นั้นลูกบ่าวลูกสาวปาป้อปาแม่ไปเอี่ยววัด แล้วไปไหว้วัดนั้นวัดนี้นะ แล้วผมไปหันว่ามีหั้นวัดนึ่งแล้วเปิ้นอย่างอั้น มีเดี๋ยวเอาไปไหว้พญานาค ไหว้พญา อย่างอันนั้นน่ะ ท้าวพญา อย่างนะ ท้าวอย่างนั้น ท้าวเวสสุวรรณ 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 ไหว้พญานาค ไหว้ท้าวเวสสุวรรณ ไหว้พระพิฆเนศ เจ้าแม่กวนอิม อย่าง แล้วก็พระนี่ก็มีนะ แล้วก็ สับสนนี่ด้วยเนาะ มันอย่างสูนอั้นสูนอั้นก็เป๋นอย่างหมดอย่าง เพราะว่า เพราะว่าประเทศไทยเฮาเนี่ยป้อ มันมีตึงนับถือผี ตึงพราหมณ์ ตึงคริสต์ ตึงพุทธ ตึงอิสลาม ต่างๆ เนี่ย ฉะนั้นเจ้าพุทธเฮาเนี่ย อันตี้อยู่ตี้สำคัญก็คือเจ้าพุทธเฮาเนี่ยตี้จะสามารถแยกแยะว่าอะหยังคือพุทธ อะหยังคือผี อะหยังคือพราหมณ์ อะหยังคือคริสต์ อะหยังคืออิสลามเนี่ยป้อ ฉะนั้น เพราะว่าในปัจจุบันเนี่ยความหลากหลาย หลากหลายของคน ก็เลย อย่างวันนั้นผมไปวัดนึ่งนะ มีวัดนึ่งแล้ว โอ้ เปิ้นแป๋งงามขนาดอะ แป๋งเจ้าแม่กวนอิม แป๋งพญานาค แป๋งพญาเวสสุวรรณ แต่งาม แต่งาม แล้วมีตี้จ่อมตู้หมดอะ จ่อมตู้ กู้ทิศกู้ตางอะ ตี้ไหนก็จ่อมตู้กั๋นหมดอะ แล้วก็เนี่ย อธิษฐาน มีกำอธิษฐาน รวย รวย รวยทั้งนั้นอะ ตังใดก็คือเป๋นรวย รวยทั้งนั้นอะ ไปตังเนี่ย มันจะบ่ดีผิดไปหา มันจะบ่ดีสอนผิดไปเหรอวะ ก็นี่แหละ ก็อยู่ตี้อันเจ้าพุทธของเฮา ตี้เฮาจะต้องมา เจ้าพุทธแต๊ เจ้าพุทธเทียมตี้เปิ้นว่าน่ะ ฉะนั้นก็ แยกแยะให้ได้ ต้องแยกแยะ สามารถตี้เฮาหันปุ๊บ ถ้าเฮาเป๋นตุ๊เจ้าอย่างป้อเนี่ย ป้อก็ฮู้แล้วว่า ตรงนี้ ตรงนี้ ฉะนั้นเจ้าพุทธเฮาก็ต้องมาใจ๊สติ ใจ๊ปัญญา มาพินิจพิจารณาว่า อะหยังมันคือพระพุทธศาสนา พระพุทธศาสนาเป๋นว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน แต่ศาสนาอื่นเฮาบ่ว่า เพราะว่าอาจจะเป๋นเกี่ยวกับเรื่องธุรกิจกา อะหยังกา ก๋านก๊าก๋านขายกา เรื่องความอยู่รอดกา อี้เนาะ ในปัจจุบันนี้ มันยังมีกระตู้จ่อมสะปะสะเปดอะ โอ้ อย่างกับจ่อมตู้หมดอะ เอาอันตู้มาจ่อมของเฮานี่หน่อย อันป้อหนานสิงขร อันเดี๋ยวขออันนี้น้อยนึ่ง อันพอดีอันตี้ป้อถนอม ปาจา เนี่ย ป้อจ้วยอันประชาสัมพันธ์งานนี้น้อยนึ่ง งานตี้อัน มช. นี่นะป้อ อ๋อ อันนี้ซ้ำบ่ได้ฮู้รายละเอียดมากมายนะ นี่ก็อัน ฮู้อยู่ก้า ไปแข่งอยู่ก้า ป้อประดิษฐ์ฮู้ก่อ ข่าวนี้ก็เกี่ยวกับเรื่องคณะแพทยศาสตร์มหาลัยเจียงใหม่ นะครับ แข่งขันข่าวในวัน เนี่ย ขอเจิญร่วมประพันธ์ร้อยกลองสด เนื่องในวันมหิดลประจ๋ำปี๋ 2169 นะ ก่อนผมก็เกยไปร่วมทุกปี๋ ทุกปี๋ก่อนนะ ประกวดข่าวนี่นะ แล้วก็สุดท้าย โอ้ นี่ปี๋ตี้ 15 แล้ว ปี๋ตี้ 15 แล้ว เปิ้นเลยยกหื้อเป๋นรางวัลเกียรติยศเนี่ย เปิ้นว่ามอบเป๋นรางวัลเกียรติยศ อันรางวัลเกียรติยศกั๋นหมดอะ หมู่รุ่นเฒ่าๆ นะ เลยเราบ่ได้ไปอะ อันบ่ใจ้เฒ่ากับหนุ่มน้อย แต่ว่าห้ามนี่ เดี๋ยวนี้เปิ้นฮับตึกซาวคนนะ แม่น แต่มีโค้งสีสุภาพ แล้วก็มีค่าวฮ่ำ แล้วก็กลอนแปดป้อ ฮับสมัครถึงวันตี้ 14 สิงหาคมเน่อ ค่าวฮ่ำนี่เต็มไปแล้วครับ อย่างละซาว ละซาวนี่เต็มไปแล้วครับ อันค่าวฮ่ำนี่มัน เนี่ย ประชาชนธรรมดาโดยหลักแล้วก็ แต่ว่าหมู่โค้ง แม่น หมู่กลอนเนี่ยมันนักศึกษาอะฮะ นักศึกษามัธยมอะ ก็น่าจะมีอันประเภทอันคน ไอ้คนหนุ่มคนสาวกานะ แล้วก็อันหมู่ประชาชนกาอี้นะ ประชาชนออกไปกา ประมาณนี้แหละ ประชาชน ซึ่งก็ประชาชนนี่ก็เข้า ใผตี้สนใจ๋ก็ลองสแกน QR โค้ดของเฮานี่ก็ได้เนาะ ไปหาข้อมูลผ่อเน่อนะ เพราะว่าความจริง อันวันนี้เสียดายป้อถนอมปาจาบ่ได้มา วันนี้อันบ่าวน้อยสันป่าตองบ่ได้เข้ามา เพราะลูกสาวผมมาเปิดมือถือ เอา แล้วเหลือเวลาแหมประมาณสัก 4 นาที ป้อครู 4 นาที อันป้อมเหสัก ป้อหนานสิงขร มีข่าวหยังก่อตี้ว่าจะมาอันเล่าสู่หื้อลูกหลานฟังในวันนี้ มีหยังพ่อง ข่าวนี่มี แต่มันบ่เข้ากับบรรยากาศอันในช่วงเข้าพรรษา แต่ว่าก็มีเรื่องราวตี้จะอู้ฟัง ได้ ครับ ก็สักนาทีเดียวเนาะ ได้ ก็ช่วงนี้นะครับ ก็เป๋นช่วงตี้เฮาก็ได้เดินทางเข้ามาสู่ในระหว่างพรรษา ก็จึงอยากจะเจิญจวนหมู่เฮาเจ้าข้าตี้เป๋นคฤหัสถ์หรือว่าฆราวาสตังหลาย ประชาชน สาธุชนตังหลายนี่นะครับ ก็ได้ยินข่าว เสพข่าวอะหยังกระจ่าง จะไปย่อท้อเนาะครับ หื้อปฏิบัติตนไปต๋ามนั้น เพราะว่าก๋านปฏิบัติตนนี่ก็คือว่าใผปฏิบัติก็คนนั้นได้ เหมือนอย่างป้อประดิษฐ์ตะกี้ เหมือนอย่างตี้ป้อประดิษฐ์เปิ้นอู้ตะกี้ว่าเปิ้นอยู่บ้านไหว้พระสวดมนต์ แจ้งเจ๊าตื่นเจ๊าไปใส่บาตร อันนี้เป๋นผู้ประพฤติดีนะ เป๋นผู้ประพฤติดี แต่อาจจะบ่ได้หมู่ ถ้าเฮาอย่างอี้ เป๋นผู้ประพฤติดีงามนะ แต่เฮาอาจจะบ่มีหมู่ ถ้าเฮาอยู่บ้านเฮาปกดกเนี่ยนะ แต่ถ้าเฮาประพฤติดีตวยไปวัดตวยนี่ก็ อาจจะได้หมู่ แต่อาจจะหนวกหูในเรื่องตี้ไร้สาระเหมือนกั๋นนะ บางทีนะ มันก็ยากเหมือนกั๋นนะ ว่า มันก็ยากเหมือนกั๋นนะ แต่ก็ แต่มันจะได้สังคมตี้ว่าเป๋นมนุษย์เป๋นสัตว์สังคมนั้นก็ตี้ท่านพระครูกล่าวตะกี้นั้นก็เป๋นสิ่งตี้ถูกต้องเนาะ เพราะฉะนั้นเนี่ย ในฐานะป้อประดิษฐ์เปิ้นเป๋นน้อย เป๋นป้อน้อย 3-4 พรรษา ก็ยังอยากจะหื้อละขว้างยังวัดวาอาราม เพราะป้อเนี่ยเปิ้นเป๋นตั๋วอย่างหลายๆ ตั๋วอย่างของป้อประดิษฐ์นี่นะ เป๋นคนต้นแบบ เป๋นตั๋วอย่างตังป้อครู ตังสายค่าว สายจ๊อย สายสะล้อซอซึง สายอย่างต่างๆ เปิ้นเก่งหลายอย่างนะเนี่ย บ่ใจ้เก่งอย่างเดียวนะเนี่ย ก็ลองพิจารณาดูเนาะ ว่าถ้าหากว่าไปตังวัดใดได้นะครับ แต่ทีนี้ก็อยากจะฝากตวยว่า เฮาก็บ่อยากจะมีข่าวตี้เกี่ยวกับเรื่องพระสงฆ์องค์เจ้า เพราะว่าโยมเนี่ย โยมคือตั๋วผมเนี่ย ไปวัดทุกศีลมาเป๋น 50 ปี๋แล้ว เมื่อมาได้ยินข่าวตี้มันบ่งดงามเนี่ยนะครับ ก็บ่ได้เลิกศรัทธานะ แต่ว่ามัน เพราะเฮายึดถือกำสอนของพระพุทธเจ้า สามารถแยกแยะได้ ครับ แยกแยะได้ เหมือนตะกี้ตี้ว่าวัดนั้นสร้างนั้น วัดนี้สร้างอันนี้ อันนี้ซ้ำฮ้ายนะครับ เพราะเกยถูกน้าอ่อนถามว่า เอ๊ะ วัดนี้อะหยังมามี มีนางอะหยังนั้น ตั๋วดำๆ นางอะหยัง เจ้าแม่มารีมาเลย ผมก็ โอ้ มีแบบเจ้าแม่มารี ว่า โอ้ อะหยังเนี่ย เจ้าแม่กาลี บ่ใจ้เจ้าแม่กาลี เจ้าแม่กาลี อ๋อ เอาเจ้าแม่กาลีมาตวย เอ้ยนะ ก็เลยต้องบอกว่า หนูต้องไปอ่านหนังสือหื้อนักเน่อ ว่าสิ่งใดตี้เป๋นพุทธ และสิ่งใดตี้บ่เป๋นพุทธ สิ่งใดตี้เป๋นเฝือก สิ่งใดตี้เป๋นกะปี้ เฮาก็ได้แค่แนะนำเต้าเอี้ย เพราะเฮาก็เข้าใจ๋วัดอยู่ เพราะว่าตี้วัดเปิ้นทำนั้นเพราะอะหยังเนี่ย แต่มัน พอสิ่งเหล่านี้สดเข้ามาในวัดเนาะ มันอาจจะเกิดปัญหา ละอ่อนตี้เข้ามาเพื่อตี้จะศึกษาเสร็จแล้วเนี่ย ละอ่อนตี้เข้ามาศึกษามาเดียว มักจะเป๋นละอ่อนตี้อันขี้คร้านแล้วถูกทำโทษ ถูกทำโทษตี้ว่าไปล้างห้องน้ำ แล้วตี้มันเข้ามาหันมันนะ มันมาถามเนี่ยครับ มาทำกิจกรรม นั่นๆๆ แม่นแล้วมีนักด้วยนะ แล้วก็มันดันมาถามแต๊ๆ อะ อันนี้เฮาก็ต้องหื้อความฮู้ ตรงเนี้ย ก็เลยขอฝากว่า เอ๊ะ ถ้าเฮาได้ชี้แนะละอ่อนตี้ถูกต้องเนี่ย มันก็คงจะเกิดศรัทธาอยู่ แม่น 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 ครับ อันนี้ก็ สาธุ เพราะละอ่อนตี้มานะ อย่าไปถือเป๋นเรื่องเนอะท่านพระครูครับ พอเขามาปุ๊บเนี่ย ถึงแม้เขาจะเป๋นละอ่อนฮ้าย แต่หมู่ตี้ฮ้ายนี่นะ ในบรรดาลูกศิษย์ลูกหาตี้ฮ้าย จั่งเข้าวัดนะฮะ ไอ้หมู่ตี้เฮียนเก่งหาแจ๊บนะครับ มันเป๋นคนตี้แสวงหาความฮู้ อยากทดลอง ใช่ ใช่ครับ ใช่ครับ อยากเฮียนฮู้ ใช่ครับ หมู่นี้นะ ครับ ใจ้ ใจ้ เฮาไปถือเขาเป๋นเล่นว่าเล่น อู้ บ่ได้เรื่อง นักเรียนเกเรเนี่ย บ่ใจ้นะครับ แม่น วันตี้สุดเฮาต้องไปได้กิ๋นข้าวกับเขานะ โอเค เอา อัน โอเค ไว้เนาะ ครับ สาธุ สาธุ เอา หื้อป้อประดิษฐ์ไปเฮียน เจิญจวนพี่น้องพุทธศาสนิกชน เนื่องเทศกาลเข้าพรรษา ได้เข้าวัดปฏิบัติธรรม ครับ พวกเข้าร่วมโครงการ เจิญป้อ แต่ก่อนนี่ผมนี่เป๋นนั้น สมัยมาปฏิบัติธรรมของบ้านของแท้ของผม ก่อนปฏิบัติธรรมคนมี 100 กว่าคนนะ ผมเป๋นคนนำสวดสรภัญญะ นำสวดสรภัญญะ แบบสรภัญญะนะ ชินบัญชร แบบชินบัญชร แบบอัน อย่างก็ แบบอย่างบารมี 30 ทัศน์เนี่ย แบบไปใส่ทำนองเนาะ เดี๋ยววันเสาร์หน้า มาสวดหื้อฟังเลยวันเสาร์หน้า เพราะว่าวันนี้มันเวลาหมดวันนี้ เดี๋ยววันเสาร์หน้า หมดเวลาแล้ว นะโมตัสสะก็ยังใส่ทำนองนะครับ เดี๋ยววันเสาร์หน้ามันมาสวดกำนึ่ง ฉะนั้นเจิญจวนป้อ เจิญจวนนั่นเข้าวัดเข้าวา เข้าวัดปฏิบัติธรรมกั๋นหน้อยนึ่งอ่ะ ครับ ก็ถ้าเฮาไปวัดก็เหมือนไปเข้าโฮงเฮียนเนาะ ไปศึกษา ไปอบรมจิตใจ๋เฮา ไปเข้าโฮงเฮียน แล้วบางคนไปวัดแล้วก็มันบ่เหมือนกับ บ่สนบ่หยัง บ่ตางนี้แต๊ ใจ๋มันบ่เอาไปตวยแต๊ ก็ยังได้บ่ฮอด แล้วมันก็บ่ได้หยังตวยแต๊ น้ำล้นแก้ว ถ้าไปตั้งใจ๋ เอาใจ๋ไปตวยแต๊นี่ก็ จะได้เป๋นบุญกุศลเนาะ ถ้าว่าบางคนมันแบบเหมือนกับบ่เอาใจ๋ไปตวยอะ ไปวัดก็ไป อย่างตี้เบาก็ไปเป๋นเนี่ย ไปนั่งเหงาหลับอะ ไปเป๋นพิธี ไปอู้อย่างตี้เบาเปิ้นเอาอย่างมาอู้ ไปเพื่อสังคม ถ้าอย่างนั้นมันจะบ่ได้กุศลเนาะ แม่น นะ เพราะว่า กำเก่าเปิ้นถึงว่าโล อย่างกำคมเปิ้นว่า อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ บ่ต้องหื้ออู้เฮา อู้อย่างบ่ต้องสำรวมเนี่ย บางคนไปวัดก็อู้เลอะเปลินว่าไปเลยอะ สาธุ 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 เอาละ เวลาหมด หมดเวลา เดี๋ยวบรรดาท่านผู้ฟังท่านผู้ชมเด้อ เดี๋ยวป้อหนานตึงป้อครูตึงสองเนี่ย วันศีล ไอ้วันเสาร์หน้านี่จะมาสวดสารพันยะหื้อฟัง ใส่ทำนอง วันนี้เฮาเอาข่าว เอาจ๊อย เอามาอู้กั๋นก่อนนะ ฉะนั้นก็ ครับ ศีล ไอ้วันเสาร์หน้า บรรดาท่านผู้ฟังท่านผู้ชมก็เตรียมตั๋วเด้อ กดไลก์ กดแชร์ แชร์นักก็เยียะ แชร์น้อยก็ได้บุญน้อย แชร์นักก็ได้บุญนักนะ ฉะนั้นก็ในค่ำคืนนี้ก็เวลาหมด หมดเวลานะ ขอนำรายการจากบรรดาท่านผู้ฟังไปก่อนเด้อ ขอบคุณอนุโมทนา ดอกเตอร์ ป้อมเหสัก ป้อหนานสิงห์ขอน แล้วก็ป้อครูประดิษฐ์ เป่งเฮียน พร้อมตึงบรรดาท่านผู้ฟังท่านผู้ชมทุกๆ ท่านนะ ตี้ได้มาจ้วยมีนานาสาระธรรมะ พร้อมตึงภูมิปัญญาท้องถิ่นมาเล่าสู่หื้อลูกหลานฟัง ถ้าเฮาคนเมืองเฮาบ่เล่าเรื่องของคนเมือง บ่อู้ภาษาเมือง ก็บ่ฮู้ว่าใผจะมาสืบทอดภาษาเมืองก่อนครับ คืนนี้เวลาหมด หมดเวลา นำรายการจากบรรดาท่านผู้ฟังไปก่อนนะ หลับฝันดี มีเงินใจ๊ไร้โรคาพยาธิ บ่เจ็บบ่จ๋น ร่ำรวยทุกผู้ทุกคน สำหรับในค่ำคืนนี้ขอกล่าวคำว่า สาธุ ครับ สวัสดีครับ โชคดีทุกท่านทุกคนครับ